ប្រិយមិត្តទស្សនិកជននិងទូរទស្សនិកជនទាំងអស់ដែលស្នេហាវិស័យកីឡាប្រដាល់ក្បាច់បុរាណខ្មែរទាំងអស់ជាទីគោរពរាប់អានជាបន្តទៅទៀតនេះអ្នកខ្ញុំសូមជម្រាបជូនអំពីសមាជិករបស់កីឡាករគូពិសេសទី3បង្គោលក្រហមកីឡាករអែមក្លឹមសទម្ងន់54គីឡូក្រាមជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់រិទ្ធីពូសែនជ័យរីឯបង្គោលខៀវកីឡាករសំណាំងចិនលឿនទម្ងន់54គីឡូក្រាមដូចគ្នាជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់ដួងសែនសុខគុណខ្មែរបាទសមាជិកកីឡាករគូពិសេសទី3អែមក្លឹមសវ័យ19ឆ្នាំទម្ងន់59គីឡូក្រាមមកកំពុះ1.65មិនប្រាប់ក៏ដឹងថាប្អូនអែមក្លឹមខ្មៅដែរបាទមកពីភូមិស្ពានកដាខុំអវែស្រុកអវែខេត្តបាត់ដំបងឆ្លងប្រកួត13ដងឈ្នះ11ចាញ់2មិនដែរស្មើផ្ដួលគូប្រកួតសឡប់ទាំង11ដងដែលខ្លួនឈ្នះបាទប្រកួតចុងក្រោយផ្ដួលសងគង់ឲ្យសឡប់នៅក្នុងទឹកទី3ហើយបង្គំគ្រូរំលឹកគុណគ្រូបានបញ្ចប់ហើយគុណសិលោកអែមច័ន្ទសផលមកពីក្លឹបរដ្ឋីពូសានជ័យហើយបង្គោលខៀវនេះកំពុងថ្វាយបង្គំគ្រូតាមរបៀបរំលឹកគុណគ្រូគុណសិស្សបានលោកជួនសំណាងមកពីដួងសែនសុខគុណខ្មែរមានឈ្មោះថាសំណាងច័ន្ទនឿនវ័យ19ឆ្នាំសកលគ្នាកឡោស្មាគ្នាកពស់ស្មាគ្នាត្រូវហៅឲ្យថ្ងៃនេះវាយគ្នាទៀតបានមកពីភូមិអូកសាសង្កាត់ព្រៃធំក្រុងកែបខេត្តកែបណាអ្នកថាអ្នកនៅជាប់ដែនដីសមុទ្រសបោគ្រឿងសមុទ្រញ៉ាំហ្នឹងអញ្ចឹងឯងបើដែរមុនបាទហើយប្រកួតបាន23ដងឈ្នះ15ដងចាញ់7ដងស្មើម្ដងផ្ទូគូប្រកួតសឡប់8ដងប្រកួតចុងក្រោយមិនអួតទេបាទចាញ់កីឡាករច័ន្ទរ៉ាដេតសឡប់ទឹកទី2បាទឥឡូវយើងជួបគ្នាឯងអ្នកបាត់ដំបងបាទសម្បូរផ្លែក្រូចពោធិ៍សាត់បាទបាត់ដំបងសម្បូរក្រូចពោធិ៍សាត់តាមពិតក្រូចពោធិ៍សាត់ត្រូវនៅពោធិ៍សាត់ទេបាទនៅបាត់ដំបងជួបជាមួយនឹងអ្នកខាតកែបខាតកែបឥឡូវស្អាតណាស់បាទក្រោមការអភិវឌ្ឍហើយនឹងមានឆ្នេរសមុទ្រសកបោះបាទស្អាតជាងមុនច្រើនមែនតើហើយតាក់ទាញភ្ញៀវទៅចរណាស់ក្នុងរយៈពេលចុងក្រោយក៏បានធ្វើពិធីបន់សមុទ្រនៅខាតកែបផងដែរបាទបាទហើយអ្នកសិក្ខជនក៏បានប្រសុំជម្រាបជូនបន្ថែមពីព័ត៌មានកិច្ចការប្រកួតខ្លះៗវងណ້ອຍដែលមានឈ្មោះនៅការប្រកួតសាកបាត់វគ្គ2នោះក៏នឹងមានការប្រកួតសងសឹកជាមួយនឹងរារឿងលោកច័ន្ទបច្ឆ័យដែលខ្លួនចាញ់នៅការប្រកួតជុំទី2កន្លងទៅនោះផងដែរបាទហើយចុងខែហ្នឹងគឺយើងនឹងរៀបចំឲ្យវងណ້ອຍជួបសងសឹកជាមួយនឹងរារឿងលោកច័ន្ទបច្ឆ័យបាទក្រមត្រៀមប្រងព្រៀបប្រកួតប្រងព្រៀបប្រកួតគូពិសេសទី3ទឹកទី1គូពិសេសទី3បាទទឹកទី1បង្គោលក្រហមអែមក្លឹមសហើយរៀងខ្មៅនេះហើយសាច់ថាមនុស្សយើងមកត្រូវជាមួយភ្លើងក្រហមដឹងមិនលើកសាលើកសាច់អញ្ចឹងមកថាដាក់យប់ហើយប្រយ័ត្នប្រយែងបាទហើយបកគោលគៀវនេះគឺសំណាងច័ន្ទនឿនបាទជាកូនសិស្សរបស់លោកជួនសំណាងលោកគូជួនសំណាងហើយថ្ងៃនេះបាទគូកូនសិស្សលោកគូជួនសំណាងជួបជាមួយកូនសិស្សលោកគូអែមច័ន្ទសផាឥឡូវអង្គុយជិតគ្នាហ្នឹងទៅបាទកិច្ចការប្រកួតអញ្ញាកដាលើសង្វៀនលោកខឹមសុជាតិអញ្ញាកដាមិត្តល្អិតលះជាងគេមានតែលោកគ្រូខឹមសុជាតិហ្នឹងហើយមើលពីព្រោះថាកឡោគាត់ស្រាលគាត់រត់បានលឿនអាអាយ៉ាយ៉ាដួលហានថែមអែមក្លឹមសអាតទៀតក្លឹមសចលោឆ្វេងដេញតាមស្ដាំម្ដាយឯងបង្គោលខៀវច័ន្ទនឿនចង្គង់ស្ដាំច័ន្ទនឿនចង្គង់ស្ដាំចង្គង់សងវិញអែមក្លឹមសអាតទៀតក្លឹមសលបូតខោឡើយក្លឹមសធាក់ឆ្វេងចាប់ជើងជាប់ច័ន្ទនឿនវាយម្ដាយនេះអត់ដល់ទេឆ្វេងម្ដាយជង្គង់អោបគ្នាជង្គង់ស្ដាំជង្គង់ស្ដាំច័ន្ទនឿនលោកខំទៅជិះបបាយ
ต่อเดียดไอ้กระจะกึ่งสนามระบาดลำซอไปนาโจไอ้ยักตัวมาเชิงกรามดูปลุกปีบังปลุกคิวสำนางจันเนินจะเทรนจะรอมายายจะกงสนามคลำซอจับเชิงจอบปีจันเนินจะกงสนามมวยจะกงสนามไทม์จะกงสนามจันเนินจะกงสนามมายายออกเนี่ยทำไมได้ตะคันตะเจียจ้องตักตีมวยนาโจคลำซอจับตักจับเบื้องตราปิดปิดเชียร์ล้อเมียนเสาเพียควานเพียบล้อเลือกเกย์เนี่ยตราตะปากเบื้องตราปิดมาแล้วนี่บรรทออการประกวดจึงบรรทออติดติดกูตีใบตักตีปีจีบรรทอบังกูลกระหอมแอมคลำซอบังกูลคิวสำนั่งจันเดือดพวกร้อมตัดมวยล้อนะจันเนินวิ่งช่วยวิ่งสนามมันดาลลำซอเดร็กมวยตัดเลือมวยรอนะจันเนินจับเชิงบานผมเร่งน้องดูลูกคุ้มสจีดบําใบบนต๊ะกับประกวดเนี่ยช่วยมวยจับเชิงบานตัดกราบมวยรอนะรบจันเนินคลำซอสตูโจจังกุงฮอทำไมได้กรีกนี่ไล่จังกุงสนามบานมวยจันเนินล้างซองเวงกัดกันเนี่ยสาบองกำลังช่วยสนามระบาดจันเนือนจึงกุ้งยังไม่ได้ต่อได้จบลูกคืมสจีนบุ๋มใบตัดช่วยมวยระบาดคลำซอบังกุ้งกระหอมจันเนือนสู้โจลมัดสนามใดคลำซอตัดกัดซองวิ่งบ้าจึงกุ้งมันดาลระบาดคลำซอเด็กมวยระบาดจันเนือนสู้โจลบ้าจึงกุ้งบอจิกงสนามไต่เบี้ยจิกงช่วยบานมวยจบหนังปัวเร่งลุกขึ้นเชียร์ไม้บาดหายบอจิกงจะเนื้อจับบานล่างบานบอจิกงสองปีจิกงตัวจึงลำซอกัดประดูลลำซอดาโจตั้งคมดาโจจะเนื้อตัวเล็กมัดช่วยสนามล่างจิกงช่วยมวยรบกับลำซอปมรงล่างจะคงแต่ตรวจกัดเลยเข้าตีช่วยสนามรบจันเนื่องล้อนะบอจงกงซองวิ่งกรีกนี้ลูกคืนเชียร์บุ๋มใบเด็กช่วยมวยรบจันเนื่องลำซอสู้โจจันเนื่องวีกัดวีปัวมวยถอยบันไดละทายบาจกุงมันดาลจับกอบานไล่จกุงกลายบานมาจกุงระบาดคลำซอชูงดาโจลตังคมดาโจลผมรังทวีบาจกุงมันดาลไอโยจันเนินเบียสนามมวยรอนะสู้โจลจับบานเพื่อไอมันการลุกขึ้นเชียนใบมาจับจับปีปีได้สำนางจันเนินออกกุนตะดาลตะพาตะโบตราเปิดจำเรือตีมวยรบบ้าลูกเนี่ยไงอัตนี่วงหน่อยจุบชิมวยในกลากอไทยพลางชอออกควันเมืองบัพพลางชอออยุดชัยกลากอให้ได้เชียร์สมาสเพียบในการประกวดตะดามแซกวัดเวปีรัตนกาติปีไอ้จ้ามาจะกุ้งช่วยนะบายพลซอปีมาปีเมนเลยจ้าจะจำสำนักกลายนี่คือสำนักจันเดือนปุ่นปุ่ยย้ายบ้านเติมรวยดีเงือบเงือบไปเลื่อนปรำใบปรำใบใส่เริงเต่าโอ้บางใส่เริงยุ่งมาก็ไม่อัดไอ้เต่าไอ้ยาปังขยายปังขยายระบบประดับกาเปียทำไมบ้าจึงกงล้อนะ
บามือรูปเพียบยืดสนารูปเพียบยืดตลอดเนี่ยบ้าเดรกประกันต่อบ้าอะไรเนี่ยต่อไปไอ้จ้าโอ้บังเกิดเขียวจังเลงเลยใหญ่ที่ละการนี้เครื่องในเตะบานระบบมวยประตูประกาศจิตใจใหญ่ยังเตะปรังไพรเตะปรังไพรเมื่อใบเกมมันรับเบอร์ยืดก็ใบเกมมันจะรับคือประมาณชนะนะบ้าอสนามมาไหนจันเนินก็จะกงจบไปย่าอดีตนาโจไปลังมาสนามมาไหนนี่ร้อนนะลำซอนาโจนาโจไปขนองตัวมาเจอสนามจะกงสนามมวยดีไอ้ลำซอมามากระดาติแพ้ช่วยสุดน้ำบันไดแทมชเวงจะกุ้งสตัมจะกุ้งชเวงแอนคลัมซอต่อจะกุ้งจอบปีจันเดือนต่อมาเจอสตัมคลัมซอไม่ย่อยจะกุ้งทำไมซาจะทำไมจะกุ้งชเวงนาโจแฮชเวงคลัมซอจันเดือนก็จะไปคอยก็ซอก็ซอไปรอบปีดองดาวนปรำปรำมวยโก้ปรำปีอ้อปรำใบปรำใบอ้อเติมไปด้วยดิปรำปูนอ้อลิงดับรอบดับมาตาหายสำนางจันเนือนทั้งไงนี่กรูวักลกหาจูนสำนางบัดมอดเชิงโดยจัดลกเอบุทองลกเอบุทองปงสงาบเตี้ยอ๋อจันเนือนไงนี่ฟลอตส์นี่ได้เมื่อรูปแบบยืดเทศนาต่างๆนี่บ่าโจ้ใส่กี่เจ้โอ้โจ้กระเล็ดออมล้อนะบังโกกระหอมกีฬาโกไอ้มคลำโซชนะกีฬาโกบังโกคิวได้กีฬาโกบังโกคิวสันลับในขนมตักตีใบ